নাই? না, বিড়িটা খাইলি তো নে। স্কুলো যাইও। চাচা, আপনে যেলাখান বিড়ি আর গুয়া খারা, মরণ তো একবারে গালাত আনিলাইরা। হ্যাঁ, তুমি কিতা আল্লা অই গেছো নি? হ্যাঁ, যে আমি বিড়ি আর গুয়া খাইলে মরি যাইমু। দেশর কত মানষে বিড়ি আর পান গুয়া কততা খার। কই তারা দেখি মরের না। আল্লাহ। খাসির যে শব্দ নেনি, হ্যাঁ। ওটাই বুঝা যায় শরীলর মাঝে যে কত জাতর রোগ আছে। আল্লাহ, এরে হুনো, ইখান আমি বুঝিলাইছি। আমার গেছ থাকি টেকা নেওয়ার ধান্দা বার করা, আর কুস্তা নাই। চাচা, সত্যিকারের ডাক্তার যে নেনি, সে কুনু সময়েও টেকার লাগি রুগীরে আন্দু রোগ কইয়া টেকা নেওয়ার চিন্তা করতো নায়। আপনার খাসির শব্দে বুঝা যায় শরীলর মাঝে যে অনেক রোগ আছে। নাই। যাও, যাও, যাও। হুকনো সাপে কুনুদিন গরু মারতো নায়। ইখান আমরা জানি। ডাক্তার অইছইন তাইন টেটে, অখন রুগী পাইন না তুকাইয়া। আর তে বইতে অখন তাইন মানষর রোগ বার করিলাইন। ইতা আমরা বুঝি না নি? আমার পকেট থাকি টেকা কুন্তা বার করার ফন্দি, আর কুস্তা নাই। আল্লাহ! মনে করে। হ্যাঁ? আমার না। কিতা অইলা রে? আল্লাহ আছে নি? বিড়িটা খাইলাই। ডাক্তার কই? মান্না রে। এল্লা, মান্না, মির্গি বেমার উঠি গেছে রে। ডাক্তার ওটা কই রে বা? ডাক্তার কই রে বা? ডাক্তার বেটা, ওরে বা, তাড়াতাড়ি আও রে বা। আমার ফুয়াগু তার আস্তা ধরি কিতা অইছে রে বা? বালা আস্তা পড়ি গেছে, মাথায় আইলা নানি। আস্তা মাথা ঘুরে পড়ি গেছে। বিড়িওগু ফালাও। আল্লাহ, তাড়াতাড়ি আও রে বা। আও রে বা। আল্লাহ। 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 আমার মনার কিতা অইলো রে? আল্লাহ। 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 চাচা, আপনারে আগে আমি নিষেধ দিয়া গেছলাম যে বিড়ি আর গুয়া খাইতায় না। আমার কথা না হুনিয়া বিড়ি আর গুয়া খাইছো, আর অউ বিড়ি খাওয়ায়, আর অউ বিড়ি খাওয়ার ধুমায় অউ বাইচ্চার এফেক্ট অইছে। চাচা, ইখান জানো নি, একজনে যুদি বিড়ি খায় আর গালাত আর একজন থাকে, বিড়ি খাওয়ার যে ক্ষতি অইবো, গালাত যে থাকে তারও সেম এফেক্ট অয়। তদ্রুপ অলাখান তার অইছে। আমরা একজনে আরজনে যুদি বিড়ি খাই, একজনে আরজনর গালাত থাকিয়া, তে ইটা খাওয়া ঠিক নায় কুনু সময়, কারণ বিড়ি খাওরার যে ক্ষতি অয়, যে বিড়ি খায় না গালাত থাকে, তারও সমান ক্ষতি অয়। একটু খিয়াল করলে লেখা দেখিও, সিগারেটর গালাত লেখা থাকে, ধূমপান মৃত্যুর কারণ। বুঝছো নি চাচা? সিগারেট খাইলে শরীলর মাঝে ক্যান্সার, যক্ষ্মা, ফুসফুসে, এমনকি মৃত্যু অইতো পারে। আল্লাহ। ডাক্তার সাব, আচ্ছা, বুঝছি রে বা, অখন আমি আর আমার এরকম ভুল করতাম না। আমি সিগারেট খাইয়া আমার নিজর উঠতারে মারিলিছলাম। আমার মতন কেউ আর এরকম ভুল করিস না জানু। সিগারেট খাইয়া নিজর উঠতে উঠতে মারিলায়। আর সিগারেট খাইলে কিতা অয় কি না, ইখান তো কইলা ডাক্তার সাবে। মনে কয় আর বাঁচতাম নায়। আজকে থাকি আমি তওবা করলাম, আর কুনুদিনও সিগারেট খাইতাম নায়। আর আমার আশেপাশে যারা থাকবা, এরারেও আমি না করমু, কেউ জানু সিগারেট খায় না। আমার উরুত্তা করে তারা ভালা কইরা দিল। আপনার উরুত্তা ভালা অইবো, আর চিন্তা করউক্কা না।